我对切有一份执着，每一刀都讲求完美，落刀嘅时间、力度，每一刀嘅角度都唔应该有任何错误嘅空间。我嘅刀工自从五岁起已经疯狂苦练，练咗三十几，唔系练咗几年，终于略有小成。唔好讲话切菜，切人对我嚟讲都毫无难度。如果我系一位外科医生，我一定系出色嘅外科医生。而我嘅刀已经同我人刀合一，最靓嘅人需要最靓嘅刀。呢一把刀系用西伯利亚寒铁加上三味真火燃烧，再用一流中嘅九流师傅疯狂打造。你听下佢啲当当声，就知道呢把刀有几劲啦。睇我样就知，如果我系一位外科医生，我一定系一名出色到唔恨嘅外科医生。刀系从古到今都备受尊重嘅武器，佢又可以杀人于死地，亦都可以救人一命。正所谓杀鸡焉用牛刀，磨刀霍霍向猪啊！抽到断水，水更流。未得天子位，先是杀人刀。做咩啫你？你系咪觉得咁样可以帮人做外科手术啊？你又好叻咩？我头先见你后边嗰度练啦，练咗十几年啊嘛。几年啫？快刀手自选手，哦耶！我正话究竟你搵两条死茄喱咩喺度平零扮烂咯？你做咩啫？你个师奶白刀手啦！你信唔信我就搵个外科医生嚟评下你，睇下你啱定我啱啊嗱！系奶奶燕姐，你哋好啊！哇，我哋唔系好熟嘅啫，呢个系第一集，快啲讲佢啱定我啱嗱。自己就真的不要提了，咁唔係我意思咧，即係話兩位都很年輕貌美嘅。不過講到做手術咧，兩位都不入流。點解啊？我都是冇讀書啫喎，我都是爭啲臨床經驗啫。其實外科手術咧都係一個非常之專業嘅技術嚟嘅，我直頭可稱之為手藝。咁需要咧經歷幾百次嘅實際經驗咧，不斷咁累積同埋精進咧，磨練而成嘅。咁同好多傳統嘅手藝咧都有相同模式，去追求精細啦、完美咧，咁就一定噶啦。咁要有足夠好嘅器材咧，都好需要噶喎。咁當然學位同埋臨床經驗咧都唔可以話缺嘅。咁所以兩位咧都非常之有潛質，去好好讀書同埋好好做嘢。话唔埋十年八年之后咧，就可以去到我一样咁嘅高度噶啦。辛苦晒咯，讲下笑啫。我个知道你两个做唔到医生啦，如果唔系使鬼做主持咩？嗱，唔好咁啦。嗱，最多我问啲好简单嘅问题，提升翻你自信咯。咁你又知唔知外科呢个专业其实做咩嘅咧？拖人咯，切嘢啦。嗱，喺医学上咧，外科医生咧即系一啲做手术嘅医生啦。咁虽然你哋话劏同埋切就好似唔系好专业，咁但系操作上咧都唔可以话系错嘅。耶！咁外科手术嘅发源地喺边度啊？印度。好难咯、啊。诶，唔系喎，真系印度喎、啊。医疗外科手术嘅历史喺世界各地都有好多文献、古迹、出土文物有提及到，最早可能可以追溯到公元前啊。但当时由于科学同技术嘅水平都好贫乏，所谓嘅手术效果相当存疑啊。而喺文艺复兴时期，对人体嘅结构同科学嘅研究都有好大嘅发展，当中最有名嘅就系李安纳度达文西。而他当时对人体的详细研究还成为了后世发展医学的重要根基。直到近代工业革命促进了医学和科学的发展，再经历了两次的世界大战洗礼，外科技术和科技都逐渐成熟了。到了二十世纪，外科和微创手术已经在日常生活中被广泛应用。真的好多谢你啊，文西。印度真的好犀利啊，除了咖喱和玻璃壶之外，原来外科手术都是他们发明的。够了，今集时间又差不多了，我们会每个星期跟大家讲一下一些外科手术小知识，让大家被人拖都拖得精明一点嘛。如果没什么特别东西，我都是去做手术先啦。喂，有啊，你还要 keep 住跟我们讲外科手术的资料的。哎呀，如果大家有什么问题都可以留言继续问的。拜拜拜拜拜拜。